އެކަމަނާ ގަހުރަމާނު ގޮވައިގެން ވަޑައިގަންނަވާ ކޮޓަރީގެ އެއްކޮޅުގަ އެކަމަނާ ހިއްޕަވާ އަނެއްކޮޅު ގަހުރަމާނު އަތަށް ދެއްވާ ވިދާޅުވީ ކޮޓަރީގަ ހިފާށޭ. ތާޖަލް ގޮވާލީ އަސްތާ ތިޔަހޭ ދަރިފުޅު ބޭނުންވި އެއްޗަކީ. އެކަމަނާ ކޮޓަރިން ދޫކޮށްލާ ވިދާޅުވީ ކޮބާ ކިހާވަރެއްވީ އެއްޗަކަށް ވާކަހަ އެއްޗެއް ނެގެން ނުވާ ކިހާވަރެއް ހުރީސޭ. ތާޖަލް ގޮވާލީ ތިޔައީ ތިޔާގެ އަގުބޮޑުވެގެން ބައްޕައަށް ދަރިފުޅު ތިޔަ ނަގާގެން ކަންބޮޑުވީކީ ނޫންގޭ. ތީ ބައްޕާ 100 އަސަރަފީ ދީފާ ގަނެފާވާ އެއްޗެކޭ. ބައްޕާ ނުދަންނަމޭ އުދުހިފާ ދާ އެއްޗެއް ކަމެއް ނުވަތަ ކަރިހިފާ ކާ އެއްޗެއް ކަމެއް ނުވަތަ ބިންފަޅާފާ އަޑިއަށް ވަންނަ އެއްޗެއް ކަމެއް. އެހެންވީމާ ކޮންމެސް ކޮޓަރިން ނުނެރޭތީ އިނގޭތޯއޭ. އެކަމަނާ ކޮޓަރި ހިއްޕަވަން ވަޑައިގަންނަވާ އެކަމަނާގެ ދާނުގަ އެރިހިދުމަޑާ އިންނަވަރު ފެންނަ ހިސާބުގަ ކޮޓަރި ބަހައްޓާގެން ކޮށްޓާ ކާބޯތަކެތި އަޅާގެން އެކަމަނާގެ މަސައްކަތަކީ ފަނި ގޮއްވުން، މުންތާޒު މަސައްކަތަކީ ގޮއްވާތި ގޮވާލަ ގޮވާލަ ކޮޓަރީގެ ތެރޭގަ އޮތީ. މިހެން އޮންނަވާގެން މިހާރު މުންތާޒު އެކުރައްވާ މަސައްކަތްޕުޅަކީ އެމީހުންގެ ބަހުރުވާ ދަސްފުޅު ކުރައްވަނީ. މިހެން އައިސް މުންތާޒަށް މިހާރު ހީފުޅު ވެއްޖެއޮލޭ އާ އެމީހުންގެ ބަހުން އަހަރެން ވެސް މިހާރު އެއްޗެކޭ ބުނެވިދާނެ. އެހެން ހީފުޅު ކުރައްވާ އޮންނަވަނިކޮށް އެއްދުވަހަކު މީހަކު އައިސް ސިއްރު ސިއްރުން އެކަމަނާގެ ކަންފަތްޕުޅު ދޮށުގަ އެއްޗެކޭ ދަންނަވާލާ ނިކުމެ ހިނގައްޖެ. ނިކުމެން ދިޔާމާ އެމީހާ އެކީ އެއްޗެއް އޮޅުން ނުފިލާގެން މުންތާޒު އެހެން އޮންނަވާ ދެކޮޅު ހޯދާ ބައްލަވާ އެއްވެސް މީހަކު ފެންނާން ނެތީމާތާއޭ. މުންތާޒު ވިދާޅުވީ އޭ ސާހިބު ކަމަނާއޭ. އެކަމަނާ ވަރަށް ހޯދަވާލައްވާ އެއްވެސް މީހަކު ފެންނަން ނެތީމާ އަނެއްކާވެސް އިސްތަށް ޖެއްސެވި. އަނެއްކާވެސް މުންތާޒު އިރުކޮޅަކު އޮންނަވާ ވިދާޅުވީ އޭ ސާހިބު ކަމަނާއޭ. އެކަމަނާ ވަރަށް ބައްލަވާލައްވާ އަނެއްކާވެސް މީހަކު ފެންނަން ނެތީމާ އިސްތަށް ޖެއްސެވި. އެން ފަހުން މުންތާޒު ވިދާޅުވީ އޭ ސާހިބު ކަމަނާއޭ. ތިމަން ނިކަމެތި އަޅާއޭ ކަމަނާއޭ މި ވާހަކަ ދައްކަނީ. އެކަމަނާ ބައްލަވާލާ ވިދާޅުވީ ކަލޯހޭ މަށާ ތި ވާހަކަ ދައްކަނީ. މުންތާޒު ވިދާޅުވީ އާދޭ. ވިދާޅުވީ ބަލަ ކަލޯ އަހަރުމެންގެ ބަހުން ވާހަކަ ދައްކަން ދަންނައިރު އެއްޗެއް ނުބުނެ މިހާ ދުވަސް ވަންދެން ތި އޮންނަނީ ކީއްވެފާހޭ؟ މުންތާޒު ވިދާޅުވީ އަޅުގަނޑު ކަމަނާ އަރިހުގަ އެއްޗެއް ދަންނަވާނެ ކަމެއް ނުޖެހެނީއޭ. އެއީ ދަންނަވަންތޯ މިހާތަނަށް އަދި އެއްވެސް ކަމެއް މިތާނގަ ނުހިނގޭ އަޅުގަނޑު އޮޅުން ނުފިލާ. މިއަދު މި ވާހަކައެއް މި ދެންނެވީ ކަމަނާ އަރިހުގަ މީހަކު އައިސް އެއްޗެކޭ ދަންނަވާ ދިޔާމަ އެކީ އެއްޗެއް އޮޅުން ނުފިލާގެން. ވިދާޅުވީ އޭނާ އައިސް ތިމަންނާ ކާރީގަ އެ ބުނަނީއޭ. ކަމަނާ އަދިވެސް މީހަކާ ކާވެނި ބައްލަވަންނަވާކަށް ނުވޭތޯއޭ. މިހާރު ކަމަނާގެ އަރިހުގަ ބޮޑުވި ހުރިހާ އަންހެން ކުދިން މީހުނާ އިނދެ ނިމުނީއޭ. ތިމަންނާ މި ބުނަނީއޭ އާނއެކޭ ތިމަންނާގެ ބައްޕަ އަދިއެއް ނުބުނުވޭ ތިމަންނާ މީހަކާ އިނދެވުނު ވާހަކައެއް. މުންތާޒު ހިނިފުޅުވަޑުވާ ވިދާޅުވީ ބަލަ ބައްޕާ ބުނުވާނެހޭ މީހަކާ އިނދެވިއްޖިއްޔާ. އެކަމަނާ ވިދާޅުވީ އާދޭހޭ މި ޝަހަރުގަ އޮންނަ އާދަޔަކީ ބައްޕާ ބޭރުން ދުރުގަ ގެޔަށް ވަންނަވާ ގޮވާލައްވާނެ. އާ ދަރިފުޅަށް ތީނީ މީހަކާ އިނދެފަ އެރޭ ކާރީގަ ނިދާނެ ފިރިހެނަކު އަންނާނެ. މުންތާޒު ވިދާޅުވީ ބަލަ އާކާވެނީ މަޖިލިސުގަ ކުޅެލާ ކުޅިވަރެއް އުފާވެރިކަމެއް އެކަހަލަ ކަމެއް ނޯވޭތޯ؟ އެކަމަނާ ވިދާޅުވީ އާނއެކޭ. މުންތާޒު ވިދާޅުވީ އަހަރުމެންގެ ޝަހަރު ޝަހަރުގަ މައްސުރު ކުރީބާގަ ކާވެނީ ކުޅިވަރު ކުޅޭ ފަހުބާގައި ކާވެނި ކުރެވޭނެ. ކަމަނާ މިކަހަލަ އާކާވެނީ ކުޅިވަރެއް ދައްކާލާނެ ތިމަންނާ މި ކޮޓަރީގެ ތެރެއިން ނެރުއްވާ ބައްލަވާށޭ. އެކަމަނާ ވިދާޅުވީ ލާހިކެއް ނޫނޭ. އެއީ ބައްޕާ ބުނުއްވިއޭ އެއީ ތިމަންނާ 100 އަސަރަފީ ދީފާ ގަނެފާވާ އެއްޗެކޭ ތިޔައީ އުދުހިފާ ދާ އެއްޗެއް ކަމެއް ނުވަތަ ކަރިހިފާ ކާ އެއްޗެއް ކަމެއް ނުވަތަ ބިންފަޅާފާ އަޑިއަށް ވަންނަ އެއްޗެއް ކަމެއް ނުދެނެހުރީމޭ. މުންތާޒު ވިދާޅުވީ އަޖާވައްޖާމޭ ކަމަނާ ތިހިރީ ސަލާމަތުން ހުރި ލޯފުޅު ވިޔާ ނިކަން ބައްލަވާ ބައްލަވާށޭ. އުދުހިފާ ދާ އެއްޗެއް ނަމަ ބޮއެފުޅުމަތީގަ ވަރައެއް ކަހަލަ އެއްޗެއް އޮތީހޭ. ބިންފަޅާފާ އަޑިއަށް ވަންނަ އެއްޗެއް ނަމަ ދެފައިގަ އުދަލިގަނޑެއް ކަހަލަ އެއްޗެއް ވެސް އޮތީހޭ. ކަރިހިފާ ކާ އެއްޗެހީގެ ދަތްޕިލަޔާ އެއްޗެހީގެ އަތްފައިގެ ނިޔަފަތްތައް ވެސް ކަމަނާ ދެކެވަޑައިގަންނަވާނެ. އެކަހަލަ ނިޔަފައްޗާ ދަތްޕިލާތޯ އަޅުގަނޑުގެ މިހިރީ. އެކަމަނާ ބައްލަވާލައްވާ ވިދާޅުވީ އެކަމަކު ނަގާކަށް ނުކެރޭނެ. އެހެން އިންނަވާ އެރޭގެ ދަންދެވާ ކުރައްވާ މީހުން ނިދާ ފާހުޅު އޮވުނީމާ ހިތްޕުޅަށް އެރިއޭ ކިޔަސް ވަރިހަމައޭ ނަގާނަމޭ. ހީފުޅު ކުރައްވާ ކޮޓަރީގެ ދޮރު ހުޅުވާލީމާ މުންތާޒު ބިމަށް ޖެހިވަޑައިގަންނަވާ ހަމައިސްކޮށް ތެދުވަޑައިގަންނެވީމާ އެކަމަނާ ބައްލަވާލެއްވިއިރު އަސްތާ މިހިރީ އިންސާނުންގެ ތެރެއިން ދެވަނަ ޖަވާހިރު. ވީ އުފާފުޅުން މުންތާޒު ހައްމާމަށް ފޮނުވާ ނައިނާވަޅު ފިއްލަވާ ނިކުމެވަޑައިގަންނަވާ އަފުސާހު ދެއްވާ ފަރިއްކޮޅު އަރުވާ ހަދާގެން ދާނުގަ އުފާފުޅު ކުރައްވާ ވާހަކަ ދައްކަވަން ތިއްބަވަނީ. ފަތިސްވީމާ ގެންގޮސް ކޮށްޓަށްލަނީ. މިހެން އައިސް މުންތާޒަށް މިހާރު ހީފުޅު ވެޔޮލޭ އެކަމަނާ ތިމަންނަ ވިދާޅުވި ކޮންމެ ކަމެއް ކުރައްވަފާނެހޭ. އެއީ އެކަމަނާ އެންނެވީ މިހާރު ތިމަންނާގެ ބަސްދަށުގަ ރަނގަޅަށް ވެފާކަން. އެހެން ހީފުޅު ކުރައްވާ ބައްލަވާލާ ވިދާޅުވީ ކަމަނާ ކިތަންމެ ޒަމާނެއް ވަންދެން މިތާނގަ ތިއްބެއްކަމަކު ކަމަނާއަށް މި އާކާވެނީގެ އުފާވެރިކަމެއް ނުފެންނާނެ. އެހެންވީމާ އެހެން ކޮންމެސް ތަނަކަށް ދެވޭތޯ ބަލަމާ އަންނާށޭ. އެކަމަނާ ވިދާޅުވީ ކިހިނެއް ހަދާނެ؟ އަހަންނަކަށް މިތަނުން ދާނެ އެއްވެސް ފިކުރެއް ނުކުރެވޭ. މުންތާޒު ވިދާޅުވީ ކަމަނާ ތިބޭނުންތޯއޭ ސިއްރިޔާތުގެ މީހުން. އެހެން މީހަކު ގެންނަވާ ވިދާޅުވާށޭ ސިއްރިޔާތުގަ ޖަންގަލީގަ ދެ އަސް ތައްޔާރު ކުރާށޭ. ދެ އަސް ތައްޔާރުކޮށް ދެ އަހުގެ ބަނޑުދަށު ކާބޯތަކެއްޗާ ބޯފެނާ ލާފަ އައިސް ކަމަނާއަށް ދެންނީމާ އެއްރެއަކު މީހުން ނިދާ ފާހުޅު އޮވުނީމާ ނިކުމެގެން ދާނީ. އެކަމަނާ ސިއްރުވެރިޔަކު ގެންނަވާ ވިދާޅުވީ މަށަށް ކަމެއް ކޮށްދޭން ވެއްޖެ. އެމީހަކު ދެންނެވިއޭ ކޮންކަމެއްތޯއޭ؟ ވިދާޅުވީ ޖަންގަލީ ތެރޭގަ ދެ އަސް ތައްޔާރު ކުރާށޭ. ދެ އަސް ތައްޔާރުކޮށް ދެ އަހުގެ ބަނޑުދަށު ކާބޯތަކެއްޗާ ބޯފެނާ ލާފަ ދެ އަސް ރަނގަޅަށް ކާންދީ ވަރުގަދަކޮށް ހަދާފަ ކަލޭ އަންނަހަރެ. މީނާ މިފަދައިން ތައްޔާރުކޮށްފަ އައިސް ދެންނެވީމާ މުންތާޒަށް އެކަމަނާ ވަޑައި މިވާހަކަ ދެންނެވީމާ މުންތާޒު ހައްމާމަށް ވެދުރަންނަވާ އަފުސާހު ތުރުކުރައްވާ ނިކުމެވަޑައިގަންނަވާ ފަރީއްކުޅުއްވާ ހައްދަވާ އެރޭގެ ދަންދެވާ ކުރައްވާ މީހުން ނިދާ ފާހަޅު އޮބުނީމާ އެކަމަނާގެ އަތްޕުޅުގާ ހިއްޕަވާ ވަޑަންނަވާ ދެކަނބަލުން ދެއަސްމައްޗަށް އަރާފަ ވީއްލާލި. ދަތުރު ކުރައްވާ އެރޭ ހަތަރު ދަމު ޖަންގަލިއަށް ދަތުރު ކުރައްވާ އިރުއަރަން ވާއިރަށް ޝަހަރުގެ ރަށްބޭރަށް ނިކުމެވަޑާގެންނެވުނެ. ޝަހަރުގެ ރަށްބޭރަށް ވަނީ މާ ބޮޑެތި މީހުންތަކެއް އެއްވެފަ އެބައިމީހުން މެދުން ބެހިލާފަ ރާސްތާއެއް ދެއްކިއޭ. ދެއްކި ރާސްތާއިން ގޮސް ވަދެވުނީ ވަށާގެން ފާރުލާފަ މަތީގާ ދަގަނޑު ޖަހާވާ ކޮށްޓަކަށް. ކޮށީގާ ވަނީ ހުސް އާދަމުގެ ދަރި. މުންތާޒު ހިތްޕުޅަށް އާއެކޭ އެއް ހަލާކުން ނެއްޓި އަނެއް ހަލާކަށްތާއޭ. ބުނަންހޭ މީ އާދަމު ޚުވާރުން ރަށެކޭ. އެރަށު ޝަހަރުގާ ރަސްކަލަކު ހުންނަވޭ އޭނާގެ ނަންފުޅަކަށް ގަންޖޫރު ޝާހު. އާދަމު ޚުވާރުންނަކީ އާދަމު ދަރިން ރޮލާ ކާ އުޅޭ ބައެކޯލޭ. ގަންޖޫރު ޝާހުގެ ހެނދުނު ނާސްތާއަށް ކުކުޅުލާ ހޮވާ ކޮށްޓަށް ރޭ މި ވެދޮޑަންނޫނީ. އެތާނގަ އޮންނަ އާދައެއް ކޮންމެ ދުވަހަކުވެސް ކާބޯތަކެތި ގެނެސް އަޅާފަ އެންމެ ބައްޔަށް ހުންނަ މީހާ ގޮވާގެން ދަނީ. މުންތާޒު މަސައްކަތްޕުޅު ކުރައްވަނީ ކޮންމެ ދުވަހަކުވެސް ކާބޯތަކެތި އެޅީމާ އެންމެން ކުރިއަށް ނިކުމެވަޑަންނަވާ އެންމެނަށްވުރެ ގިނައިން ފަރީއްކުޅުއްވައި ވަޑައި އެންމެންގެ ފަހަތުގަ ހުންނަވަނީ. މިހެން އައިސް ހުންނަވާގެން މިހާރު މުންތާޒު އެކުރައްވާ މަސައްކަތްޕުޅަކީ އެމީހުންގެ ބަހުރުވަ ދަސްފުޅު ކުރައްވަނީ. ދަސްފުޅު ކުރައްވާ މިހާރު މުންތާޒަށް ހީފުޅު ވޭލޭ އެމީހުންގެ ބަހުން އެއްޗެކޭ ވިދާޅުވެދާނެ. ހީފުޅު ކުރައްވާ އެރޭގަ އަވަހާރަ ލައްޕާން ތިއްބަވަނިކޮށް އެކަމަނާ ވަޑަންނަވާ މުންތާޒު އަރިހަށް ހުއްޓިފާ ވިދާޅުވި އޭ ސާހިބާއޭ، މީތޯއޭ ތި ވިދާޅުވާ އާކާވެނީ ކުޅިވަރަކީ؟ އެކަމަނާ ވިދާޅުވި އަސްތާ ކަމަނާއޭ، މާތްރަސްކަލާނގެ އިންސާނުން ދައްކަވަނީ ދެ ދުވަހެކޭ، އަޑިގަނޑަކާ އުސްގަނޑަކާއޭ. މިއަދު މީ ހިތާމާ ދުވަހެއް، މާދަމާ މީ އުފާވެރިކަމުގެ ދުވަހެއް. ދެން މުންތާޒު އެރޭގެ ދަންދެވާ ކުރައްވާ ވަޑަންނަވާ ކޮށީގެ ނިމުނުކޮޅު ހޯއްދެވިއިރު ކޮށި ނިމިފާ ވަނީ ހަމަ ގަންޖޫރު ޝާހު ކިއްލާޔަށް. ބުނަންހޭ އިހުޒަމާނުގަ ރަސްރަސްކަލުން އަވަހާރަފުޅު ނުލައްޕަވާނެޔޯލޭ ދަންދެވާވަންދެން ކުޅިވަރުގަ އުޅުއްވާ ނޫނީ. އެހެން ގަންޖޫރު ޝާހުވެސް އެރޭގެ ދަންދެވާވަންދެން ކުޅިވަރުގަ އުޅުއްވާފަ ވަޑައިގެން ހައްމާމަށް އުޅުއްވަނިކޮށް މުންތާޒު ވަޑަންނަވާ ހައްމާމުގެ ފާރު ކާރި އިށީނދެ ވަޑަންނަވާ މާ ރީތި ރާގަކަށް މަދަހައެއް ހައްދަވާ ވިދާޅުވާން ފެއްޓެވި. އޭގާ ވިދާޅުވި އެކަލާނގެ އިރާދަފުޅުން މި އުޑުތައް އުފުލުއްވާ ބިންތައް ފަތުރުއްވާ އޭގެ ފަހުގާ ސުވަރުގެން ގެންނެވި ކޮންމެ ވައްތަރަކުން އޮއްޓަރެއް ބިންބިމުގާ ވަޅުލެވީމާ ބިންބިމުގާ މައުދަނުގެ ގަސްތައް ހެދި ގަސްގަހުގާ އޮފިލާ ފަތްފަތުގާ ކުލަޖެހި މޭވާގާ ރަހަލާ މަލުގާ ވަސްދުވާ މިފަދައިން ކަންތައްވުމަށް ފަހުގާ އެންމެ ފުރަތަމަ ފޮނުވި ސަލާމް ލެއްވި އާދަމުގެފާނު އެކަލޭގެފާނު ބުރަކަށިފުޅުގާ ލެއްވި މިންވަރޭ ޚަލްޤުﷲ އެންމެހާ މީސްތައް. ދެން ދެމެދުގާ ޒަމާންތަކާ ދުވަސްތައް ގިނަވެ ނަބީ ބޭކަލަކަށް ފަހު ނަބީ ބޭކަލެއް ފޮނުއްވާ އެމީހަކަށް ފަސޭހަ ދީނަކަށް އެމީހަކު ގަރާރުވެ ޒަމާންތަކާ ދުވަސްތައް ގިނަވެ ދުނިޔޭގަ މިހާރު މިތިބޭ ރަސްރަސް ކަހަލަ މީހުންނަށް ދުނިޔޭގެ ވެރިކަން ލިބުނީމާ ކަންތައް ވާން ފެށި ގޮތަކީ އެންމެ ކުޑަމިނުން ޖަންގަލީގެ ޖަނަވާރު ދަންނަ ވަރުވެސް ނުދަނޭ. އެ ޖަންގަލީގަ އެންމެ ނުބާ އެއްޗަކީ މިނިކާވަގު. އެސޮރުވެސް ބަލައޮލޭ އެސޮރާ އެއްޖިންސުން ނުކާވޭތޯ. އެކަމު މިހާރު މިތިއްބަވާ ރަސްރަސްކަލުން ފަރީއްކޮޅަށް މި ބޭނުންފުޅު ކުރައްވަނީ ހަމަ އެ ރަސްކަލޭގެ ޒާތުފުޅުންނޭ. މިހެން އައިސް ދަންނަ ބޭކަލުން ކޮށްފައިވާ ރިވާޔަތްތައް ވިދާޅުވެ ނިންމެވިއިރު ގަންޖޫރު ޝާހަށް ވީ ގޮތަކީ ފުރަތަމަ ވިދާޅުވި ބަސްފުޅު ގޮސް އޭނާގެ ހިތުގެ ތެރޭގަ މައުދަނުގެ ގަސްތައް ހެދި ގަސް ފޯދިގެން ބޭރަށް ހަލްގާއިން ބޭރަށް ނިކުމެ އެއިން މަލާ މޭވާ އަޅާ ފައްކާވެ ހިނގައްޖެ. އެއީ އޭނާ އެހެން ހުރެގެން ލާ އިލާހަ އިއްލައްލާހު މިހެން ކިޔަން ފަރާތް. ނިކުމެވަޑަންނަވާ ވަޒީރަށް ބައްލަވާ ވިދާޅުވޭ ވަޒީރާ ކަލޭ ކާރީ ބުނަމެއްނުހޭ މި ޝަހަރުގަ ނިކަމެއްޗަކު ތިއްބަނުދޭ. ވަޒީރު ދެންނެވީ އަޅުގަނޑު މިއަދުވެސް ޝަހަރު ތެރޭގަ ހިނގާގެން ބޯފެން ނެތް ގޭގެއަށް ބޯފެން ހޯދާދީ، ކާބޯތަކެތި ނެތް ގޭގެއަށް ކާބޯތަކެތި ދީ، ފުރާޅުން ހިޔާނުވާ ގޭގެއަށް ފުރާޅުން ހިޔާކޮށްދީ، ފޭރާން ނެތް މީހުންނަށް ފޭރާންދީ، ވަރުތެޔޮ ނެތް ގޭގެއަށް ވަރުތެޔޮ ދީ ހެދީމޭ. ވިދާޅުވޭ މިހާރު ވެސް އެވަނީ އެހެރަ ކޮށީގެ ތެރެއިން އެއްޗެއް ގޮވާ އަޑެއް. ކަލޭ ގޮސް އޭނާ ކާރީގަ ބުނާށޭ މާދަމާ ކަލޭ ތިމަންރަސްގެފާނު ދަރުބާރަށް ގެންނާނަމޭ، މިރޭ ދެން ހަޅޭއް ނުލަވާ ދަހަރޭ. ވަޒީރު ގޮސް މުންތާޒު އަރިހުގަ ދެންނެވީ ކަލޭ މާދަމާ ރަސްގެފާނު ދަރުބާރަށް ގެންދަވާނެ، ކަލޭ ދެން މިރޭ އޮށޯވެ ނިދަން ދަހަރޭ. މުންތާޒު ވަޑަންނަވާ އަވަހާރަ އޮށޯވަޑަންނަވާ އެކަމަނާއަށް ބައްލަވާ ވިދާޅުވޭ ކަމަނާ އުފާފުޅު ކުރައްވާށޭ މާދަމާ މީ ސަލާމަތުގެ ދުވަހެއް. ދެން މުންތާޒު އެރޭގަ އަވަހާރަ ލައްޕީ ރަސްގެފާނު ހެނދުނު ތެދުވަޑަންނަވާ ޝަހަރުގެ އެންމެން އެއްކުރައްވާ އެމީހެއްގެ ހިސާބުގަ އެމީހަކަށް ގޮނޑި ޖަހާފަ މެދުގަ އިއްޒަތްތެރި ގޮނޑިއެއް ބަހައްޓަވާ ވަޒީރަށް ވިދާޅުވޭ ވަޒީރާއޭ ރޭގަ ކޮށިން ގޮވި އެތި ގޮވައިގެން އަންނަން ދަހަރޭ. ވަޒީރު އެއާ ގޮތަށް އައިސް މުންތާޒު އަތްޕުޅު ހިފައިގެން ގޮސް އެއްކަލަ ގޮނޑީގަ ވަޑުވީމާ ރަސްގެފާނު ބައްލަވާލާ ވިދާޅުވޭ ރޭގަ ކަލޭ ކީ ފަތިވަރު ކިޔާބަލާށޭ. މުންތާޒު ވިދާޅުވީ އައްސަވާށޭ އެކަލާނގެ އިރާދަފުޅުން މި އުޑުތައް އުފުލުއްވާ ބިންތައް ފަތުރުއްވާ އޭގެ ފަހުގަ ސުވަރުގެން ގެންނެވި ކޮންމެ ވައްތަރަކުން އޮއްޓަރެއް ބިންބިމުގަ ވަޅުލެއްވީމާ ކަންތައް ވީގޮތަކީ ގަސްތައް ހެދި ބިންބިމުގަ މައުދަނުގެ ގަސްތައް ފަޅައިގެން އައިސް ގަސްގަހުގަ އޮފިލާ ފަތްފަތުގަ ކުލަޖަހާ މޭވާގަ ރަހަލާ މަލުގަ ވަސްދުވާ މިފަދައިން ކަންތައްވުމަށް ފަހުގަ އެންމެ ފުރަތަމަ ފޮނުވޭ ސަލާމް ލެއްވި އާދަމުގެފާނު އެކަލޭގެފާނު ބުރަކަށިފުޅުގަ ލެއްވިއޭ މިންވަރޭ ޚަލްޤުﷲ އެންމެހާ މީސްތައް. ދެން ނަބީ ބޭކަލަކަށް ފަހު ނަބީ ބޭކަލެއް ފޮނުއްވާ ދެމެދުގަ ޒަމާންތަކާ ދުވަސްތައް ގިނަވެ އެމީހަކަށް ފަސޭހަ ދީނަކަށް އެމީހަކު ގަރާރުވެ މިހާރު މިތިއްބަވާ ރަސްރަސް ކަހަލަ ރަސްރަސްކަލުންނަށް މީސްތަކުންގެ ވެރިކަން ލިބުނީމާ ވީގޮތަކީ އެބޭފުޅުން ދެނެވަޑައި ނުގަންނަވަލޭ ޖަންގަލީ ޖަނަވާރު ދަންނަވަރުވެސް. އެއީ ޖަންގަލީގަ އެންމެ ނުބާ ޖަނަވާރަކީ މިނިކާވަގު. އެސޮރުވެސް ބަލައޮލޭ އެސޮރާ އެއްޖިންސުން ނުކާވޭތޯ. އެކަމު މިހާރު މިތިއްބަވާ ރަސްރަސްކަލުން މި ފަރީއްކޮޅަށް ބޭނުންފުޅު ކުރައްވަނީ ހަމަ އެ ރަސްކަލޭގެ ޒާތުފުޅުންނޭ. މިހެން ވިދާޅުވެ ދަންނަ ބޭކަލުން ކޮށްފައިވާ ރިވާޔަތް ދަންނަވަން ވިދާޅުވެ ޝަހަރުގެ މީހުންނަށް ކަންތައް ވީގޮތީ އެމީހުން އެހެން ތިބެ މުންތާޒު ފުރަތަމަ ވިދާޅުވި ބަސްފުޅު ގޮސް އެމީހުން ހިތްތަކުގަ މައުދަނުވެ ގަސްތައް ހެދި އެ ގަހަށް އާފަހޯދުމުން މޫސުން އެ މަލާމާތް އަޅާ ދޮންބެ ފައްކާވެއްޖެ. އެއީ އެންމެންނަށް ލާ އިލާހަ އިއްލައްލާހު މިހެން ކިޔަން ފަރާތް. ގަންޖޫރު ސާހިބު ފުންމައިން ތިރިވަންނަވާ މުންތާޒު ދެކިފައްޗަ އަތްމަހާލާ ގެންގޮސް ދާނުގެ ވަޑުވާ ވިދާޅުވިއޭ، އޭ މީންނެވި ދުނިޔޭގެ ވެރި ރަސްގެފާނު ބަލާބަލާށޭ. އެއްވެސް ހަތިޔާރެއް ލޭ އޮހޮރުވާލުމެއް މިކަހަލަ ކަމެއް ނެތި ބޮޑު ޝަހަރެއްގެ އެންމެން އިސްލާމް ކުރެއްވިއޭ. އެހެންވީމާ ތިވިދާޅުވާ ތެދުވެރި ދީން އަޅުގަނޑަށް އޮޅުންފިލުވާ ދެއްވާށޭ. މުންތާޒު އޭނާއަށް ދީން އޮޅުންފިލުވާ ދެއްވާ، ޝަހަރުގެ އެންމެންނަށް ވެސް ދީން އޮޅުންފިލުވާ ދެއްވާ، އެމީހެއްގެ ހިސާބަކުން އެމީހެއް ކަންތައް އުގަންނަދާނެ މީހުން ލައްވާ. ޝަހަރު ތެރޭގަ ހިންގަވާ ހުރިހާ ބުދުކޯލެއް ތަޅުވާ ކޮންމެ ބުދުކޯލެއް ހުރިތާނގާ މިސްކިތެއް ބަހައްޓަވާ. ނަމާދު ކުރާނެ ވަގުތާ ރޯދަ ހިފާނެ މަސްވަރު ވަޙީކޮށްދެއްވާ ވަޑައިގަންނަވާ ދާނުގެ އިށީނދެވަޑައިގެންނެވި. ދާނުގެ އިށީނދެވަޑައިގެންނެވިމާ ގަންޖޫރު ސާހިބު ދެންނެވީ މިހާރު ދެން އެންމެ ފުރަތަމަ ބޭނުންފުޅީ ކޮންކަމެއްތޯއޭ؟ މުންތާޒު ވިދާޅުވިއޭ، މަނިކުފާނު ޒުލްމު އަނިޔާގަ ހިފާ ހައްޔަރުކޮށްފަ އެތިވަހާ މީހުން ސަލާމަތް ކުރައްވާށޭ. ސަލާމަތް ކުރައްވާ އެމީހުން އަރަނިވި ސަވާރު ނެތް މީހުންނަށް އަރަނިވި ސަވާރު ދީ، ދަތުރުފަތުރު ކުރާނެ ފަދަ ނެތް މީހުންނަށް އެފަދަ ތަކެތި ދީ، ފޭރާން ނެތް މީހުންނަށް ފޭރާން ދީ، ކާބޯތަކެތި ނެތް މީހުންނަށް ކާބޯތަކެތި ދީ، މިތާނގާ ތިބޭން ބޭނުން ބަޔަކު މިތާނގާ ބައިތިއްބާ ދާން އެދޭ ބަޔަކު ފޮނުވާލައްވާ. ގަންޖޫރު ސާހިބު އަމުރުފުޅާ އެއްކަލަ ކޮޓަރީގަ ހައްޔަރުކޮށްފަ ތިބިހާ މީހުން ގެނަސް އެމީހުން ދޫކޮށްލީމާ ކަންތައް ވީގޮތަކީ އެއްވެސް މީހަކު މުންތާޒު ދޫކޮށްލާފައެއް ނުދިޔަ. އެންމެން އައީ މުންތާޒުގެ އަރިހަށް. ރަސްގެފާނު ބައްލަވާލައްވާ ވިދާޅުވި، އޭ ސާހިބާއޭ، މަނިކުފާނު އަރިހުގަ އެވަނީ މަނިކުފާނުގެ އެކުވެރިޔަކުތޯއޭ ނުވަތަ ތިމާގެ ބޭފުޅެއްތޯއޭ ނުވަތަ އަނބިކަނބަލެއްތޯއޭ؟ ވިދާޅުވި، އެކުވެރިއެއް ވެސް ނޫނޭ، އަނބިކަނބަލެއް ވެސް ނޫނޭ، އަދި ތިމާގެ ބޭފުޅެއް ވެސް ނޫނޭ. ވިދާޅުވި، އެހެންވީ އޭނާ ޝަހަރަށް އޭނާ ފޮނުވާލަންވީ. ވިދާޅުވި، ވަޒީރަށް ބައްލަވާ ވިދާޅުވި، ވަޒީރާ ކަލޭ ގޮސް ނަސްނާސުން އެވެރިން ރަށަށް އަރާ މީނި ތާޖަރު ކާރީގަ ބުނާށޭ ތިމަންރަސްގެފާނު ވިދާޅުވި މިހާތަނަށް އަންނާށޭ. އެއްކަލަ ވަޒީރު ދަތުރުފަހު ގޮސް ނަސްނާސުން ރަށަށް އަރާ ތާޖަރު ގޭދޮރަށް ދިޔައިރު، ތާޖަރުންގެ ދެމަފިރިން އެމީހުންގެ ދަރިފުޅު ގެއްލިގެން ވީ ރޮއެ ހިތާމަކޮށް ލޮލުން ކަރުނަ ނުހިކޭ. މީނާ ގޮވާލީ އަހަރެމެން ސާހިބާ ގަންޖޫރު ސާހިބުގެ އަމުރުފުޅޭ ކަލޭ މިހާތަނަށް އަންނާށޭ. ތާޖަރު ގޮވާލީ ދުނިޔޭގަ ބައްރު ބައްރުގަ ނުތިބެވޭނެ ރަސްރަސްކަލުން އަމުރު ދަށުގަ ނުވޭ. އަހަރެން އަންނާނަމޭ އެހާތަނަށް ގޮސްލާފަ ކިޔާ އަނބިކަނބަލާ ސަލާންކޮށްފަ މީނާ ދަތުރުކޮށްފަ ގޮސް ގަންޖޫރު ސާހިބު ރަށަށް އަރާ ރަސްކަމުގެ ދީވާނަށް ވަންއިރު މީނާ ދުއްޓޯލޭ. އެއްކަލަ އެތި ތިމަންނާ ދަރިފުޅު ކައިގެން އަރާ މާ އުސްތާނެއްގަ އިނީތަ؟ މީނާ ގަންނާ ކުރޭ ބިރުން ކުރިއަށް ދެފިޔަވަޅު އަޅިއާ ފަހަތަށް އެއްފިޔަވަޅު މިކަހަލަ ގޮތަށް އައިސް ރަސްކަމުގެ ދީވާނު ކާރިއަށް ހުއްޓި ހަމަ މުންތާޒު މޫނުފުޅަށް ބަލަހައްޓައި. ގަންޖޫރު ސާހިބު ބައްލަވާލާ ވިދާޅުވި، އޭ ތާޖަރު ކަލޭ ތި ބަލަނީ ކޮންޗެއް؟ އޭނާ ދެންނެވި އަޅުގަނޑު އަޖައިބުވެގެން މިބަލާ ކަމަކީ، އޭނަ ފެންނަ ދާނުގަ އޭނަ ފެންނަ އެތި އެއީ އަޅުގަނޑު 100 އަސަރަފީ ދީފަ ގަތް އެއްޗެކޭ. އެހެންވީމާ އަޅުގަނޑުގެ ދަރިފުޅު ކައިގެން އަރާ މާ އުސްތާނެއްގަ އިނީ ތި ބެލެނީ. ގަންޖޫރު ސާހިބު ވިދާޅުވި އަސްތާ ތިޔަހެން ނުބުނާށޭ. އެއީ ދުނިޔޭގެ ވެރި ރަސްގެފާނޭ. ތާޖަރު މިހެން ރަސްގެފާނު ވިދާޅުވި ކަމަށް ގަބޫލެއް ނުކުރާނަމޭ އިހަށްދުވަހު އޭނާ 100 އަސަރަފީ ދީފަ ގަތީ. ދެން މުންތާޒު ގަތް ލަދުފުޅުން ތާޖަރަށް ދޭނެ ހަދިޔާއެއް ހޯއްދެވިއިރު ދެކެވަޑައިގެންނެވިއެވެ. އެމަނިކުފާނު މޮޔަދަނޑިފުޅުގަ ތުރުކުރައްވާ ބާޒު ބަނދެ އޭގަ ޖަހާލާވާ އެކިއެކި އޮއްޓަރު ހަފްތާ އަގުލީމު ރަސްކަމާ ނުބައްދަލު. ނައްޓާލާހާ ތާޖަރަށް ފޯރުވާލާ ވިދާޅުވި މިވަގުތު ދެވެން ހަދިޔާއަކީ މިއީ. ތާޖަރު މީގާ ހިފިވަގުތު ރަސްގެފާނު ބައްލަވާލާ ވިދާޅުވި އޭ ތާޖަރު ތިޔައީ ކޮން އެއްޗެއް؟ ތާޖަރު ދެންނެވީ ބާޒު ބަނދެކޭ. ވިދާޅުވި ކަލެއަކަށް ނޭނގުނުތާ މީ ބާޒު ބަނދެއް ނޫނޭ، މީ ދުނިޔޭގަ ވާހާ ޚަޒާނާއެއް ތަޅުދަނޑިއެއް. މިއަކީ ތާޖަރުން އަތުގަ އޮތުން އެކަށީގެންވާ އެއްޗެއް ނޫނޭ، މީ އޮންނަން ޖެހޭނީ ރަސްރަސްކަލުން އަތްޕުޅުގައޭ. މިވާނީ މަށަށް ދޭށޭ. ތާޖަރު ދެންނެވީ މަނިކުފާނު އަތްޕުޅަށް މިދިނީ އަނބުރާ އަތުލުމަކަށް ނޫނޭ. ވިދާޅުވި ކަލޭ މަގޭ އަތަށް މި ދިންކަމަށްޓަކާ ކަލޭގެ ހިތުގެ އެންމެހާ ކަލިވެތަން އުފަލުން ފުރާލަދޭނަމޭ. ކިޔާފަ ވިދާޅުވެ ތާޖަރު އަތުގަ ހިއްޕަވައި ވަޑައިގެން ގޮތަށް ވަޑައިގަންނަވައި ކޮޓަރީގެ ދޮރު ހުޅުވާލާ ދެން ވިދާޅުވި ވެދެބަލާ. ތާޖަރު ވަންއިރު އޭނާ ދުއްޓޯލޭ އޭނާ އަންހެން ދަރިފުޅު މިތާނގަވާ ރަސްކަމުގެ ދާނެ ފަދަ ދާނެއްގަ މާ ޒީނަތްތެރި ހެދުމެއްގަ އިނީތީ. މީނާ ދުވެފަ ގޮސް އޭނާ ދަރިފުޅު ގާގަ އޮޅުލައިގަތޭ. ބުނަންހޭ އެވަގުތު އޭގެ ދެބަފައިން އުފާވެގެން އެދިދިޔާނުން ގޮސް ދެބަފައިންގެ މައްޗަށް އެބުނާ ސާދީ މަރުގެ ބަލިކަން ފާޅުވިއޮލޭ. އެއީ މި އިންސާނުން އުފާވެގެން ދާދިޔާނުން ގޮސް ޖެހޭ ބައްޔެކޭ. އެ ބަލީގަ އެމީހާގެ ފުރާނަ ދޫކޮށްލާ ހަދާނެ. އެކަމަކު މި ދެބަފައިން އުމުރުގަ ތަންހުރިކަމާ ވެހުގަނޑަކަށް ދޫވީލި ބަސްބުނެވިއްޖެ. އައިސް އަތްޖޯޑުކޮށްލާ ދެންނެވީ އަސްތާ ސާހިބާއޭ ތި ވިދާޅުވީ ތެދުފުޅެކޭ. މަސްހިގީއްސުރެ މަޣުރިބަށް ވަގުފުކޮށްފަ ފަތްފަހަރު ވަލިޔަސް އަޅުގަނޑަކަށް މިފަދަ އުފަލެއް ނުލިބޭނެ. ވިދާޅުވި އެހެންވިޔާ ކަލޭގެ ދަރިކަނބަލުން ގޮވައިގެން ދާށޭ. މީނާ އާދޭސް ދަންނަވާ އޭނާގެ ދަރިކަނބަލުން ގޮވައިގެން ނިކުމެ މުންތާޒު މައްޗަށް ވިދާޅުވެ ސަލާމް ސަލާމް ކޮށްފަ އަނބުރާލި ވަގުތު މުންތާޒު ވިދާޅުވީ އެކަމަނާ އަކާވެނީގެ ޚަރަދު ދެއްވާނީ ތިމަން މަނިކުފާނޭ. ވިދާޅުވެ ފޮނުވާލައްވާ އެމީހުން ފޮނުވާލުމަށްފަހު އަރާމު ކުރައްވަން ދުވަސްކޮޅަކު ހުންނަވާ ގަންޖޫރު ސާހިބު މައްޗަށް ބައްލަވާ ވިދާޅުވި، އޭ ބޭބޭފުޅާ، ތިމަން މަނިކުފާނު ދަތުރަށް ވަޑައިގަތީ. ތިމަން މަނިކުފާނު ރަށުން ނިކުންނަނީ ބޭނަޒީރުގެ ހައްގުގައި. އެކަމަނާގެ ހައްގު ފިޔަވާ ރެޔަކާ ދުވާލުވީނަމަ އެއީ އަހަރެއްގެ ދުވަސް ކަމުގަ ފުދިވަޑައިގަންނަވޭ. ގަންޖޫރު ސާހިބު ދެންނެވީ އިހަށް ލަސްކުރައްވާށޭ ދަންނަވާ މުންތާޒު މައްޗަށް އާދަމު ހުވާރުން 4000 މީހުން ލާފާ ގާފިލާ ތައްޔާރު ކޮށްދެއްވި. ތައްޔާރު ކޮށްދެއްވި ގާފިލާއާ މުންތާޒާ އެއްކަލަ ޝަހަރުން އެކުވި މީހުންނާ ދެ ގާފިލާއެކު ދަތުރު ފަށާފި. މުންތާޒު ދަތުރު އެރެހެއްޓުމަށް ގަންޖޫރު ސާހިބު ރަށްބޭރަށް ނިކުމެވަޑައިގެންނެވި. ނިކުމެވަޑައިގެން މުންތާޒު މައްޗަށް ވިދާޢުގެ ސަލާމުން ސަލާމް ކުރައްވާ އަނބުރާލެއްވީ ޝަހަރަށް. މުންތާޒު ދަތުރު ކުރާ ވަޑައިގަންނަވާ އަނެއްކާވެސް ގޮސް އެއްދުވަހެއްގެ އިރުއޮއްސެނީ ޝަހަރެއްގެ ރަށްބޭރެއްގައި ފިލާ މަޑުކޮށްލެވުނު. އެކަމަކު ބުނަންހޭ އެ ޝަހަރަކީ އަޖާއިބެއް ކަހަލަ ޝަހަރެކޭ. އެހެން ޝަހަރު ޝަހަރުގަ ޝަހަރަށް އަރާ މިހުންނަނީ އެންމެ ދޮރޯއްޓެއް ނޫން. އެ ޝަހަރުގަ މޫނުލީ ކޮންމެ ދިމާއަކުން ދޮރޯއްޓެއް، ކޮތަރު ކޮއްޓެކޭ އެއްގޮތް. ރަނގަޅަށް ގާފިލާ މަޑުނުކޮށް ޝަހަރު ތެރެއިން ބަޔަކު މީހުން ނިކުމެގެން އެޔާ ގޮތަށް އައިސް މުންތާޒު ގާފިލާއިން ކޮންމެ މީހެއް އަތުގަ މީހަކު ހިފާފި. އެންމެންގެ ވާހަކަޔަކު ނުކިޔޭނެތާ މުންތާޒުގެ ވާހަކައެއް އަހާރި. އެދިޔަ ބާރަށް ގޮސް ރަސްކަލުންގެ ދަރުބާރަށް ވަދެ ބަލާލިއިރުގަ ހަތް ރަސްކަލުން ރަސްކަން ކުރައްވާން ތިއްބެވި. އެބައިމީހުން މެދުގަވާ ރާސްތާއަކުން ދަތުރުކޮށްފަ އެދިޔަ ގޮތަށް ގޮސް ފުރަތަމަ ގެންދިޔައީ ނާނު ފިއްލަވާ ކޮޓަރިކޮޅަށް. ނާނު ފިއްލަވާ ނިކުޅަންނަވާ ފަސާހަ އަރުވާ ފަރީއްކޮޅު އަރުވާ ގެންގޮސް ދާނެގަ ވަޑުވާފަ ވަށާގެން ފަރުދާއެއް ގެނެސް ދަމާލި. އެ ދަމާލި ފަރުދާއަކީ ފޮއްޗަކުން އޮޔަކުން ހަދާފަ ފަރުދާއެއް ނޫންގޭ. އެ ދުވަހު ހަވީރަށް ބަގީޗާގަ ފަރިވިހަ މާމެލާމެލިން ގަތާފަ ފަރުދާއެއް. ދަމާލާފަ ޝާމްރާފަތުގެ ފަންކާ ހިފައިގެން ވަށާގެން މީހުން ހުރި ހިނދު މުންތާޒު ގާކޮޅަށް ވިހޭން ފަށާފި. ވިހޭފައި ދަންނަވަނީ އަސްތާ ސާހިބާއޭ، އަންހެނަކު ގެންނަވާތޯއޭ. މުންތާޒު ވިދާޅުވީ ނޫނެކޭ. އެބައިމީހުން ދެންނެވީ ވާހަކައެއް ކިޔާ މީހުން ގެންނަވާތޯއޭ. ވިދާޅުވީ ނޫނެކޭ. ތިމަންނާ އެންމެ ބޭނުންފުޅީ އަވަހާރަ ލެއްޕެވުން. އެބައިމީހުން ދެންނެވީ ތިހެން ހައްދަވާން ކަމަކު ނުދާނެ. އިރު އަރާ މިތަނަށް ވަޒީރުންގެ 10 މީހުން އަންނާނެ. އައިސް ދަންނަވާނެ ރޭގަ މަނިކުފާނަށް ނުފުދިފަވާ ކަމެއް އެބައޮތްތޯއޭ. މަނިކުފާނު މިހާ ކުޑަކަމެއް ވިދާޅުވިޔަސް އަޅުގަނޑުމެން މިތިބަ ހަތް މީހުންގެ ބޯ ވަކިކުރާނެކަން ކަށަވަރޭ. މުންތާޒު ވިދާޅުވީ އަހަރެންގެ ބޭނުން ނުފުދިފައެއް ނެތޭ ވިދާޅުވެ އަވަހާރަ ލައްޕަވައިފި. މީ މުންތާޒުގެ ހަފްތާ އަގުލީމު ވެރިމީހާވެ މުންތާޒު މައްޗަށް ހުރި އިއްޒަތެއް ނޫންގޭ. ގާފިލާއިން ދިޔަ އެންމެ ދެރަ ނިކަމެތި މީހާގެ މައްޗަށް ވެސް އިއްޒަތާ ގަދަރާ ކަމާ ބަހާ ވާހަކަ ދެއްކުމަށް ހުރީ މިފަދައިން. އަވަހާރަވުން ތެދުވަންނަވާ ހައްމާމަށް ނާނު ފިއްލަވާ ނިކުޅަންނަވާ އަފަސާހަ ތުރުކުރައްވާ ހެނދުނުގެ ފަރީއްކޮޅަށް އަވަދިވަޑައިގެންނެވި ވަޒީރުންގެ 10 މީހުން އެހާތަނަށް އައިސް ދެންނެވި ސާހިބާއޭ، މަނިކުފާނު ރޭވެގާ ނުފުދިފަވާ ކަމެއް އެބައޮތްތޯއޭ. މުންތާޒު ވިދާޅުވީ ނެތޭ. އެބައިމީހުން ދެންނެވީ އަސްތާ ތިހެން ވިދާޅުވެގެން ކަމަކު ނުދާނެ. ހަމަ މިވާހަކައިން ޚުދު އަހަރުމެން ސާހިބާ ޕަރުވޭން ޝާހު އަރިހުގަ ދަންނަވާން ޖެހޭނެ. ދަންނަވާއިރު ރޭގާ މަނިކުފާނު ނުފުދިފާ މިހާ ކުޑަކަމެއް އޮންނަމަވެސް އަޅުގަނޑުމެން މިތިބަ ހަތް މީހުން، ވަޒީރުންގެ 10 މީހުންނާ މިތިބަ ހަތް މީހުންގެ ބޯ ވަކި ކުރާނެކަން ކަށަވަރޭ. ވިދާޅުވީ އަހަރެން ނުފުދިފަވާ ކަމެއް ނެތޭ. އަތްޕުޅުގޮވާން ގޮސް ރަސްކަމުގެ ދަރުބާރަށް ވެދެވަޑައިގެންނެވީމާ މުންތާޒު ހުރި ގޮނޑިކޮޅުގަ މުންތާޒު އިށީނދެވަޑައިގެންނެވީމާ ޕަރުވޭޒް ޝާހު ބައްލަވާ ވިދާޅުވީ ކޮންމެ މީހެއްގެވެސް އެމީހެއްގެ ވާހަކަ ކިޔާދީބަލާށޭ. ދެން މުންތާޒު ގާފިލާއި ކޮންމެ މީހަކުވެސް އެމީހެއްގެ ވާހަކަ ފަށަން އައިސް ނިންމާލަނީ މިއިންނެވި މުންތާޒު އަރިހުގަ ރާޖްރާނީންގެ ރަށަށް ދިޔުމަށް. މުންތާޒަށް ޖެހިއްޖެ. މުންތާޒުގެ ހިތްޕުޅަށް އަރާވަޑައިގެންނެވީ ރަށުން ނިކުޅަންނެވި ދުވަހު ބޮޑުވަޒީރު ތަދްބީރުލް މުލްކު ދެންނެވިއޭ ސާހިބާއޭ މީހުންގެ ތެރޭގަ ނިކަމެތި ނުވާށޭ. އެއީ މިކަހަލަ ތަންތަނެއް. ހިތްޕުޅު ކުރައްވާ އެމަނިކުފާނު ވާހަކަފުޅު ފެއްޓެވީ އެމަނިކުފާނު ކާފާފުޅު އިރުއްސުރެ ފަށާއި. ފަށައިގެން އައިސް މިހާތަނަށް ނިންމާލެއްވީމާ ޕަރުވޭން ޝާހު ފުންމައިގެން ތެދުވަޑައިގަންނަވާ މުންތާޒު އަތްޕުޅުގަ ހިއްޕަވާ ދެން ތިބި މީހުންނަށް އަތްޕުޅުގެ އިޝާރާތް ކުރައްވާ ވިދާޅުވީ ތިބައިމީހުން ތިބޭށޭ. ވިދާޅުވެ ގެކޮޅު ތެރޭ ވެދެވަޑައިގަންނަވާ ގަދަ އަޑުފުޅުން ވިދާޅުވިއޭ އޭ އަނބިކަމަނާ މާހު ގަދާރު. މާހު ގަދާރު ދުވަހަކުވެސް ނާއްސަވައިލޭ ޕަރުވޭން ޝާހު މިފަދަ ގަދަ އަޑުފުޅަކުން ވިދާޅުވާ އަޑެއް. އެހެންވީމާ ކުއްލިއަކަށް ނިކުޅަންނަވާ ހިލޭ ފިރިހެނެއްގެ އަތުގަ ހިއްޕަވަން ހުންނެވީމާ އެތެރެއަށް ވެދެވަޑައިގެންނެވި. ޕަރުވޭން ޝާހު ވިދާޅުވީ އަދިވެސް ޚަބަރަކު ރަހައެއް ނުލާތޯއޭ. ނިކަން އައިސްބަލަ. މާހު ގަދާރު ކީއްތަ ކުރާނީ؟ ނިކުމެވަޑައިގެންނެވި ގޮތަށް ވަޑައިގަންނަވާ މުންތާޒު އަނެއް ފަރާތަށް ހުއްޓިވަޑައިގެންނެވީމާ ބައްލަވާލައްވާ ވިދާޅުވީ އަނެއް އަތުގަ ހިފާށޭ. މާހު ގަދާރު ގަދަ އަޑުފުޅުން އިސްތަށި ޖެއްސެވި. ޕަރުވޭން ޝާހު ވިދާޅުވީ އަދިވެސް ޚަލްގާއަކު ރަހައެއް ނުލަނީ ދޯތޭ. އެކަމަނާ ވިދާޅުވީ އާދޭ. ވިދާޅުވީ ހިފާށޭ. ދެން މުންތާޒު އަތްޕުޅުގަ ހިއްޕަވަން ދެކަނބަލުން ވަޑައިގެން ގޮސް ވަޑައިގަންނަވާ ދާނެގަ ވަޑުވައިގެން އިސްތަށިކޮޅުގަ ޕަރުވޭން ޝާހު އިށީނދެވަޑައިގަންނަވާ މާހު ގަދާރަށް ބައްލަވާ ވިދާޅުވީ ފައިންޕުޅު އިށީނދެވަޑައިގަންނަވާށޭ. އިށީނދެވަޑައިގެންނެވީމާ ބައްލަވާލާ ވިދާޅުވީ ކަމަނާ އަދިވެސް ޚަލްގާއަކު ރަހައެއް ނުލާ ދޯތޭ. އެކަމަނާ ވިދާޅުވީ އާދޭ. ޕަރުވޭން ޝާހު ވިދާޅުވީ ކަމަނާ ޚަލްގާގަ އެއްވެސް ރަހައެއް ނުލަނީވީ އައްސަވާށޭ. ޚަތަނުގެ ރަސްގެފާނަށް ލިބިވަޑައިގެންނެވީ އަންހެން ދެބޭފުޅުން. ދޮށީ ކަމަނާއަށް މާހު ގަދާރު، ހަގު ކަމަނާއަށް މެހެރި ގަދާރު. އެތަނުން މާހު ގަދާރުގެ ކަމަނާއެއް ކަމަނާ ކާވެނި ބައްލަވަންނެވީ ތިމަން ރަސްގެފާނާއޭ. ކަމަނާގެ ކޮއްކޯފުޅު މެހެރި ގަދާރު ކާވެނި ބައްލަވަންނެވީ ޝާހު ބުލަންދު އިގުބާލާއޭ. ކާވެނި ބައްލަވަން ލިބިވަޑައިގެންނެވި ދަރިކަލުން މިހުންނެވީ ޝާހުޒާދާ މުންތާޒު. ހަމަ މިހެން ވިދާޅުވީމާ، މާހު ގަދާރު ވަޑައިގެންނެވި ގޮތަށް ވަޑައިގަންނަވާ މުންތާޒު ދެކީސިފޮއްޗަށް އަތްމަހާލާ ނަގާ އުނގުފުޅުގަ ވަޑުވައިގެން، ކުޑަކުދީން ބުޅާދެކެވާ ލޯބިން އުނގަށް ބުޅާލައިގެން ފުރޮޅާ ފަދައިން މުންތާޒު ފުރޮޅާފާ ދެފަރާތުން ފިރުމަ ފިރުމާފާ އެބަ ދަންނަވައޭ އަސްތާ ސާހިބާއޭ. މަގޭ ކޮއްކޮއަށް ނަސޭހަތް ދޭނެ ނަސޭހަތްތެރިޔަކު ނެތިގެން ހުންނާނެ ވަޒަނެއް ނެތިގެން މުޅި ދުނިޔެ ތެރޭގަ ލާޗާރު ވެއްޖެތާއޭ. މިހާރު ތިހިރީ ދެން ބޮޑުދާތާފުޅުގެ އަރިހަށް ވަޑައިގެންނެވިފައޭ. ދެން ކޮއްކޯފުޅުގެ އުމުރުފުޅު ޖުމުލަވެގެން 900 އަހަރު ދުނިޔޭގަ ހުންނެވި ދެވަނަ ތަނެއް ނެތޭ ބޮޑުދާތާފުޅުގެ އަރިހެއް. މުންތާޒު މިހާތަނަށް އެއްޗެއް ވިދާޅުނުވެ އޮންނަވާ ކަމަކީ، އެމަނިކުފާނުގެ މާތްކަމަނާގެ އުނގުފުޅަށްވުރެ މި އުނގުފުޅުގެ މާތްކަމެއް ވަކި ކުޑައެއް ނޫނޭ. އެހެން އޮންނަވާ ނުފޮނުވާ ވާހަކަ ވިދާޅުވީމާ ވިދާޅުވި ދައިތާފު ތިމަންނާގެ ފުރާނަ ޚުދާސް ދެކޮޅެއް ނުވަން، ބޭނުންފުޅިޔާ މަޑުކުރައްވާށޭ. އެއީ ތިމަންމަނިކުފާނު ރަށުން ނިކުންނަނީ ބޭނަޒީރުގެ ޙައްޤުގައި، އެކަމަނާގެ ޙައްޤު ފިޔަވާ ރެޔަކާ ދުވާލު ވީނަމަ އަހަރެއްގެ ދުވަސް ކަމުގައި ފުދިވަޑައެއްނުވޭ. އެހެންވީމަ މިދަންނަވަނީ އެއީ ތިމަންމަނިކުފާނު މި ވަޑައިގަންނަވަނީ ރާޖަރާނީންގެ ރަށަށޭ. އެވަގުތުވާ މާހުގަދާރު ޕަރވޭސާ ބައްލަވާ ވިދާޅުވި މިހާރު ބަލާން ތިނީ ކީއްވާ؟ ގޮސް ހަނގުރާމަ ގާފިލާ ތައްޔާރު ކުރާށޭ. ކަލޭވެސް ދާން ޖެހޭނެ، މަވެސް ދާނަމޭ. އޭގެ ފަހުގަ ޕަރވޭސާ ނިކުންނަވާ ހަނގުރާމަ ގާފިލާ ތައްޔާރު ކޮށްދެއްވީ ކިހާ ތާކަންހޭ؟ އެ ގާފިލާ ސައިކުރާ ކައްކާލާނެ މީހަކު ނުލޭ. ހަނގުރާމަވެރި ގަދަފަދަ ފަހުލަވާނެއް ހެއްވެއް ނޫނިއްޔާ. މިފަދަ ބޮޑު ގާފިލާ ތައްޔާރު ކުރައްވާ އައިސް މުންތާޒު ދެންނެވީމާ މާހުގަދާރު މުންތާޒު ގޮވައިގެން ޕަރވޭސާހު އަތްޕުޅުގަ ހިއްޕަވައިގެން ވަޑައިގަންނަވާ ގާފިލާއަށް ވެދެވަޑައިގެންނެވި. މިހާރު އެ ގާފިލާގައި އެތިބީ ގަންޖޫރު ސާހު ހައްދަވާދެއްވި ގާފިލާއާ ސަހަރުން މުންތާޒާ އެކުވި މީހުންނާ ޕަރވޭން ސާހު ހައްދަވާދެއްވި ގާފިލާއާ. ގާފިލާގެ ދަތުރު ކުރައްވާ ރާޖަރާނީގެ ރަށާ ކުރިމަތިލާން ދާއިރު، ރާޖަރާނީގެ ރަށާ ހަތަރު ކޯހުގެ ދުރުން ޚަބަރުދާރު މީހުން ގޮސް ރާޖަރާނީގެ އަރިހުގަ ދެންނެވި އަސްތާ ސާހިބާއޭ. ކަމަނާގެ ރަށާ ކުރިމަތިލާގެން ބޮޑު ގާފިލާއެއް އެބައާދޭ. ވިދާޅުވެ ޚަބަރު ގެނެސްބަލާ. މިބައިމީހުން އެދިދިޔައިން ގޮސް ގާފިލާ ކާރިކޮށްލާ ގޮވާލީ ތީ ކޮންތާކުން ކޮންތާކަށް ދާ ގާފިލާއެއްހޭ؟ މިބައިމީހުން ގޮވާލީ މީ ރާޖަރާނީގެ ރަށަށް ޕަރވޭސް ސާހު ހަނގުރާމައަށް ވަޑައިގަންނަވާ ގާފިލާއެކޭ. މިވާހަކައިން ގޮސް ރާޖަރާނީ އަރިހުގަ ދެންނެވީމާ ރާޖަރާނީގެ ހިތްޕުޅަށް އެރީ އާނއެކޭ. މަށަކީ ޕަރވޭސް ސާހުގެ ޑޯލާ ރަސްކަލެކޭ، އޭނާ ޖިޒީ ދީގެން އިންނަ ނިކަމެތި އަންހެނެކޭ. އެހެންވީމާ އޭނާ ރަށުގަ އިންނަވާ އެންގެވި ކަމެއް ނުވެފަ އޮތީ ކޮންކަމެއް ބާވޭ؟ ބޮޑު ގައުމެއް ހައްދަވައިގެން ހަނގުރާމައަށް ވަޑައިގަންނަވަނީ. ހިތްޕުޅުކުރައްވާ އަރުޒީއެއް ތައްޔާރު ކުރައްވާ އޭގަ ލިޔުއްވީ އޭ ސާހިބާ ޕަރވޭން ސާހުއޭ. މަނިކުފާނު ސަހަރުގަ އިންނަވާ އެންގެވި ކަމެއް އަޅުގަނޑު ނުކޮށްދީފަ އޮތީ ކޮންކަމެއްތޯއޭ؟ އެހެން މަނިކުފާނު ބޮޑު ގައުމު ހައްދަވާ ހަނގުރާމައަށް ތިވަޑައިގަންނަވަނީ އަޅުގަނޑަކީ ނިކަމެތި އަންހެނެކޭ. މަނިކުފާނުގެ ޑޯލާ ރަސްކަލެކޭ. ލިޔުއްވާ މީހަކު އަތަށް ފަތް ދެއްވާ ވިދާޅުވީ ފަތް ގެންގޮސް ޕަރވޭން ސާހުގެ އަތްޕުޅަށް ފަތް އަރުވާށޭ. ދެން ޕަރވޭން ސާހުގެ އަތްޕުޅަށް ފަތް އަރުވާން ވެގެން މިބައިމީހުން ދަތުރުކޮށްފަ ދިޔައިރު ގާފިލާ ފަތް ބޭރުގަ އުކުރުވާލި. ޕަރވޭން ސާހު ފަތް ވިދާޅުވާ މީގެ ބަދަލު އަނެއް ފަތް ލިޔުއްވީ އަސްތާ ރާޖަރާނީ އެހެން ހީފުޅު ނުކުރައްވާށޭ، ކަމަނާ ހީފުޅު ކުރެވޭތޯ އަޅުގަނޑު މި ގާފިލާގަ އައިމާ މީ އަޅުގަނޑު ކަމަނާއާ ހަނގުރާމައަށް އައި ގާފިލާއެކޭ، އެހެނެއް ނޫނޭ. މީ ދުނިޔޭގެ ވެރި ރަސްގެފާނު ހަފްތު އަގުލީމުގެ ވެރި މުންތާޒު ކަމަނާއާ ހަނގުރާމައަށް ވަޑައިގެންނެވި ގާފިލާއެކޭ. އޭނާ ހަނގުރާމައަށް ވަޑައިގެންނެވީ ކަމަނާއާ ކޮންމެ ހަނގުރާމަ ކުރައްވާކަށް ނޫން އިނގޭތޯއޭ. އެއީ ކަމަނާގެ ޑޯލާ ބަލޭ. ކަމަނާ ރުހުމުގަ ދެއްވިޔާ ރުހުމުގަ، ނުރުހުމުގަ ދެއްވިޔާ ނުރުހުމުގަ ޑޯލާ ދާނީ ހިފައިގެންނޭ. އެހެންވީމާ މިތަނުން ކަމަނާއަށް ފެނިވަޑައިގަންނަވާ ގޮތަށް ކަންތައް ކުރައްވާށޭ. ރާޖަރާނީ ލަސްކަރުގެ ބޮޑުން އެއްކުރައްވާ ވިދާޅުވޭ ތިބައިމީހުންނަށް މިކަމާ ދޭތެރޭގަ ފެންނަނީ ކޮން ގޮތެއްހޭ؟ މިހާރު ޕަރވޭސް ސާހު އެވަޑައިގެންނެވީ ހަނގުރާމައަކަށް ނޫނޭ، ގާފިލާއިން ވަޑައިގެންނެވީ ހަފްތު އަގުލީމުގެ ވެރި މުންތާޒު ތިމަންނާގެ ޑޯލާ ބައްލަވައޭ. އެއީ ރުހުމުގަ ދެއްވިޔާ ރުހުމުގަ، ނުރުހުމުގަ ދެއްވިޔަސް ހަނގުރާމަ ކޮށްގެން ވެސް ގެންދާށޭ. އެވަގުތު ސަހަރުގެ ބޮޑުން އަތްޖޯޑުކޮށްލާ ދެންނެވީ އަސްތާ ސާހިބާއޭ، ކަމަނާ ހީފުޅު ކުރެއްވިތޯއޭ؟ ކަމަނާ ތި ދާނަ އިސްކޮށްފަ ތިވަނީ ކަމަނާގެ ފުރިހަމަކަމާ ރީތިކަމުން ކަމަށް، އެހެނެއް ނޫންގޭ. އެއީ އަޅުގަނޑުމެންނަށްވުރެ ކަމަނާގެ އުމުރުފުޅު ޅަޔަސް ކަމަނާގެ ބުއްދިފުޅު ތަނަވަސްކަމުން. ރާޖަރާނީ ވިދާޅުވޭ ތިމަންނާ މިދައްކާލާ ހުނަރުތަކު ތެރެއިން ބޯދަމާ އެއްވެސް ފިރިހެނެއް މިޒަމާނުގަ ދުނިޔޭގަ ހުރިހެނެއް ހިއެއްނުވޭ. އެހެންވީމާ ތިމަންނާގެ ރުހުމުގަ ޑޯލާ ނުދެއްވާނަމޭ، ޑޯލާއަކީ ތިމަންނާގެ ފުރާނަފުޅާ ތަޢައްލުކޮށް ހަދާފައިވާ އެއްޗެކޭ. އޭގެ ފަހުގަ ރާޖަރާނީ ފަތެއް ލިޔުއްވާ މީހަކު އަތަށް ދެއްވާ ވިދާޅުވޭ ފަތް ހިފައިގެން ގޮސް މުންތާޒު އަތްޕުޅަށް ފަތް އަރުވާށޭ. މުންތާޒު ފަތް ވިދާޅުވި ފަތުގަ ވަނީ މިފަދައިންނޭ. މަނިކުފާނު ދެނެވަޑައިގަންނަވަންތޯ ރާޖަރާނީގެ ޑޯލާއަކީ ރާޖަރާނީގެ ފުރާނަފުޅާ ތަޢައްލުކޮށް ހަދާފައިވާ އެއްޗެކޭ. އެހެންވީމާ ތިމަންނާގެ ރުހުމުގަ ޑޯލާއެއް ނުދެއްވާނަމޭ، ދެއްވާނީ ހަނގުރާމަ ކޮށްގެންނޭ. ހަނގުރާމައަށް ތައްޔާރުވެވަޑައިގަންނަވާށޭ. ދެން މުންތާޒު ގާފިލާގަ ހަނގުރާމައަށް ތައްޔާރުވަނީ، ރާޖަރާނީ ސަހަރުގަ ހަނގުރާމައަށް ތައްޔާރުވަނީ. ހަނގުރާމައަށް ތައްޔާރުވެ، މައިދާން މައިދާން ކުނިކަހާ ސާފު ކުރުމާ، ހިލަތައް އެއްފަރާތް ކުރުމާ، ކޯއްޓޭ ކޯއްޓޭ އުފާވެރިކަމުގެ ދިދަ ނެގުމާ، ތަންތާނގާ ދަވާލުމާ، ނޭޒާތަކުން ދަބަރު ފިލުމާ، މިފަދައިން ކަންތައް ތައްޔާރުކޮށް ހަނގުރާމައަށް ތައްޔާރުކޮށްފަ އެއްދުވަހަކު ދެފަރާތުން ނަގީބުންނާ ނަހީބުން ނިކުމެ ގޮވައިފިއޭ މާދަމާ ހަނގުރާމަ އެބައޮތޭ. އެދުވަހު އިރުއަރާ ވަގުތު މުންތާޒު ބައްލަވަން އިންނަވަނިކޮށް ރާޖަރާނީ ނިކުންނެވީ ގޮނޑިއެއް ހިއްޕަވައިގެން. މުންތާޒު ނިކުންނެވީ ގޮނޑިއެއް ހިއްޕަވައިގެން. ނިކުމެ މައިދާނާ މެދުގަ ދެގޮނޑި ބަހައްޓާ ދެގޮނޑީގަ ދެބޭފުޅުން އިށީނދެވަޑައިގަންނަވާ ރާޖަރާނީގެ މައްޗަށް ބައްލަވާ މުންތާޒު ވިދާޅުވީ މިއަދު އޮތީ ކޮން ހަނގުރާމައެއްތޯއޭ؟ ރާޖަރާނީ ވިދާޅުވީ މިއަދު އޮތީ ޢިލްމުގެ ހަނގުރާމައޭ. މުންތާޒު ވިދާޅުވީ ޢިލްމު ދަސީނާއިންތޯއޭ ނުވަތަ ޢިލްމު ސީނާއިންތޯއޭ؟ މުންތާޒު ވިދާޅުވީ އެތައް ކަފިކަފިގަ ފަޅާފައިވާ ބަހެކޭ. މުންތާޒު ވިދާޅުވީ ކަމަނާއޭ، މަންސޫޚުވެ ދިޔަ ފޮތުންތޯއޭ ނުވަތަ މިހާރު ހިނގަ ހިނގާ ހުރި ފޮތުންތޯއޭ؟ ރާޖަރާނީ ވިދާޅުވާނެ އެއްޗެއް ނޭނގި އިސްތަށި ޖައްސަވާލެވި. ރަށުން ނިކުތް މީހުންނަށް އެނގުނޭ މިއެތި ފަހަރުން ރާޖަރާނީ ދެރަވެއްޖެކަން. ދެރަވެއްޖެކަމުގެ އައްޗިލެއް އައްޗިލެއް ޖަހާލި. ރާޖަރާނީ އަނބުރާލާ ގާފިލާ ރަށަށް ވެދެވަޑައިގެންނެވި. މުންތާޒު ގާފިލާއަށް ވެދެވަޑައިގެންނެވި. އަނެއް ދުވަހު ނިކުމެވަޑައިގަންނަވާ ވިދާޅުވީ މިއަދު އޮތީ ކޮން ހަނގުރާމައެއްތޯ؟ ރާޖަރާނީ ވިދާޅުވީ މިއަދު އޮތީ ނޭޒާގެ ހަނގުރާމައޭ. ދެން ދެކަނބަލުން ނޭޒާ ހިއްޕަވައިގެން ދާނޑުގަ ތިއްބެވިއިރު، ރާޖަރާނީގެ އަންހެނެއް ކަމަކު މުންތާޒަކަށް ވަކި ނުފެނެވޭލޭ ރާޖަރާނީގެ އަތްކޮޅުގަ ނޭޒާއިން ޖަހާނެ ތަންކޮޅެއް. ރާޖަރާނީގެ ފެނިވަޑައިނުގަންނަވާ މުންތާޒުގެ އަތްކޮޅުގަ ނޭޒާއިން ޖަހާނެ ތަންކޮޅެއް. އެހެންނަމަވެސް ބުނަންހޭ، އަންހެނުންނާ ފިރިހެނުންނާ މީ ބުންވަރު ތަފާތު ދެބައި މީހުން ކަމުން، ފުރަތަމަ ބުންވަރުފުޅު ބަލިވެގެން ރާޖްރާނީ ދާނޑުގާ ދެކޮޅަށް ހިންގަވާލި ވަގުތު މުންތާޒު އަތްޕުޅުގަވާ ނޭޒަޔާން ރާޖްރާނީ ކޯރުކޮޅުގާ ޖެހިޖެހިން ކޯރުކޮޅު ވިއްސާލެއްވާ. ރަށުން ނިކުތް މީހުންނަށް އެނގުނޭ މިއޮތީ ފަހަރުން ރާޖްރާނީ ދެރަވެއްޖެކަން. ދެރަވެއްޖެކަމުގެ އަތްތިލައިން އަތްތިލަ ޖަހާލި. ރާޖްރާނީ އަނބުރާލާ ރަށަށް ވެދެވަޑައިގެންނެވި މުންތާޒު ގާފިލުވެވަޑައިގެންނެވި. އަނެއް ދުވަހު ނިކުމެވަޑައިގަންނަވާ ވިދާޅުވީ މިއަދު އޮތީ ކޮން ހަނގުރާމައެއްތޯއޭ؟ ރާޖްރާނީ ވިދާޅުވިއޭ މިއަދު އޮތީ ކަނޑީގެ ހަނގުރާމައޭ. ދެން ދެކަނބަލުން ކަނޑި ހިއްޕަވާ މެދުގަ ގޮސް ދާނޑުގާ ތިއްބެވިއިރު، ރާޖްރާނީގެ ފެނިވަޑައިނުގަންނަވާ މުންތާޒު ގަކޮޅުގަ ޖަހާނެ ތަންކޮޅެއް، މުންތާޒުގެ ފެނިވަޑައިނުގަންނަވާ ރާޖްރާނީ ގަކޮޅުގަ ޖަހާނެ ތަންކޮޅެއް. އެކަމަކު މިދުވަހުވެސް ކަންތައް ވީގޮތަކީ ކުރީ ދުވަހު ފަދައިން ރާޖްރާނީ ކުރީން ބުންވަރުފުޅު ބަލިވެ، ދާނޑުގާ ދެކޮޅަށް ހިންގަވާލެއްވި ވަގުތު މުންތާޒު އަތްޕުޅުގަވާ ކަނޑިން އެތިފަހަރެއް ވީއްލާލި. މި އެތިފަހަރު މަޑުވުމަކާ ނުލާ ގޮސް ރާޖްރާނީގެ ހެދުންކޮޅުގެ ދާވަނީގަ ޖެހިފާ ދާވަނީން 4 އިނގިލިހާ ހިސާބު ކަނޑާ ވައްޓާލި. ރަށުން ނިކުތް މީހުންނަށް އެނގުނޭ މިއޮތީ ފަހަރުން ރާޖްރާނީ ދެރަވެއްޖެކަން. ދެރަވެއްޖެކަމުގެ އަތްތިލައިން އަތްތިލަ ޖަހާލި. އަތްތިލަ ޖަހާލީމާ ރާޖްރާނީ އަނބުރާލާ ރަށަށް ވެދެވަޑައިގެންނެވި. އަނެއް ދުވަހު ނިކުމެވަޑައިގަންނަވާ ވިދާޅުވީ މިއަދު އޮތީ ކޮން ހަނގުރާމައެއްތޯއޭ؟ ވިދާޅުވީ މިއަދު އޮތީ މުސާރަ ހިފުމޭ. ދެކަނބަލުން ހިފުމުގެ ހެދުންކޮޅު ތުރުކުރައްވައިގެން ހިއްޕަވައިގެން، ހިއްޕެވުމުގެ ތެރޭގަ ރާޖްރާނީ އަންހެނެއް ކަމުގައި މުންތާޒަކަށް ދުލެއް ނުކުރޭ. އެހަކު 30 ފިޔަވަޅަށް ކޮއްޕާލޭ، އަނެއްހަކު 40 ފިޔަވަޅަށް ކޮއްޕާލޭ. ބިންގަނޑުގަ ފައިން ޖަހާލާ ކޮންމެ ވަގުތަކު ފުރިހަމަ ކަޅުވަޅު ތައްޔާރު ކޮށްލޭ. ނައްޓާލަންދާ ދަނޑީގެ ދުރުމިނަށް އަލިފާން ކެނޑުން. ދެފަރާތުން ލަސްކަރީ މައްޗަށް ބޯ ވާރޭ ވެހޭން ހިލަޔާ ވެއްޔާ ފައި ވައި އައްޑަނަތައް ބޮލުގަ އަޅާލާގެން ކުޅިބަލާން ތިބި. އެ ދުވަހުގެ މެންދުރު ވަގުތުގަ ގަދައިން އައްލާހު އަކްބަރު ވިދާޅުވެ ދުރަށް ކޮއްޕާލާ ގާހަށް ދަމާގެ ވަގުތު އެއް އަތްޕުޅުގެ ބާރަށް ރާޖްރާނީ ދަންމަވާލެވި. ދަންމަވާލަވާ މަޑުމަޑުން ރާޖްރާނީގެ އަސްމަތީގަ ބަހައްޓެވީމާ ޝަހަރުން ނިކުތް މީހުންނަށް އެނގުނޭ މިއޮތީ ފަހަރުން ރާޖްރާނީ ދެރަވެއްޖެކަން. ދެރަވެއްޖެކަމުގެ އަތްތިލައިން އަތްތިލަ ޖަހާލި. އަތްތިލަ ޖަހާލީމާ ރާޖްރާނީ ރަށަށް ވެދެވަޑައިގެންނެވި، މުންތާޒު ވެސް ގާފިލުވެ ވެދެވަޑައިގެންނެވި. އަނެއް ދުވަހު ނިކުމެވަޑައިގަންނަވާ ވިދާޅުވީ މިއަދު އޮތީ ކޮން ހަނގުރާމައެއްތޯއޭ؟ ރާޖްރާނީ ވިދާޅުވީ މިއަދު އޮތީ ރާގު ކިޔުމޭ. ދެން ރާޖްރާނީ ކުރިން ރާގު ވިދާޅުވާން ފައްޓަވާ، ރާގު ވިދާޅުވާން ފެއްޓީމާ ކަންތައް ވޭތީ އުދުހިފައި ދޫނިސުވާ ސޫފި ވަރާގެ ވާމަތިކޮށްލާ ގާތަކެއް ވެރިގެން މިތަނަށް ވެރިގަތެ. ޖަންގަލިން ޖަނަވާރު ނިކުމެ ޝާހުބާޒު ކާރީގާ ވަލުކޮތަޅު ތިއްބޯލޭ، ބުޅަލު ކާރީގާ މީދާ ތިއްބޯލޭ، މިނިކާވަގު ކާރީގާ ބަކަރި ތިއްބޯލޭ، އެކަތި އަނެކައްޗެއް ރުޅިވެރިކަމުގަ ބަލައެއްނުލޭ. މިހެން އައިސް ރާޖްރާނީ ރާގު ވިދާޅުވަން ހުއްޓާލީމާ އެކަތި އަނެކައްޗެއް ބަލާ ބިރުން ތެޅިގެންފާ ޖަންގައްޔަށް ދާން ހެލިގަތީ. މުންތާޒަށް ރާގު ވިދާޅުވަން ޖެހިއްޖެ. މުންތާޒަށް ވެސް މިކަހަލަ ރާގެއް ކީދާނެތާ މިހާ ޒަމާނު ހުންނެވީ. ޝާހުޕާލުގެ ދަރިކަލުން މަލިކާ މަހާޗަންދަރު އަރިހުގައި އެބުނަނީ ދުނިޔޭގަ މީގެ އިހަކަށްވެސް މީގެ ފަހަކަށްވެސް ކުޅިވަރަކަށް އެވަރެއް ނޯންނާނެ. މުންތާޒު ރާގު ވިދާޅުވާން ފައްޓަވާ، ރާގު ވިދާޅުވާން ފެއްޓެވީމާ ކަންތައް ވޭތީ އަނބުރާލާ ދިޔަ ދޫނިސުވާ ސޫފި ޖަނަވާރު ނިކުމެ، އެއާ ގޮތަށް އައިސް ޝާހުބާޒުގެ ބުރަކަށީގަ ވަލުކޮތަޅު ފިޔަމަޅާގެން ތިއްބޯލޭ، ބުޅަލުގެ ބޯމަތީގަ މީދާ ހަމައިސްކޮޅަށް ތެދުވެ ހަރަހަމަޅާގެން ތިއްބޯލޭ، މިނިކާވަގު ބުރަކަށްޓަށް ބަކަރި މުޑިނަގާގެން ތިއްބޯލޭ، އެކަތި އަނެކައްޗެއް ރުޅިވެރިކަމުގަ ބަލައެއްނުލޭ. މުންތާޒު އެހެން އިންނަވާ ރާގު ވިދާޅުވުމާ އެދުވަހު އަސުރުގެ ދަމު ގޮސް ހުއްޓާ ދެކެވަޑައިގަންނެވި ގަސްގަހުގަ ލަކުޑިތައް މިލާ ހަރުފަތްތައް އަނދާ ދުރުން އަލިފާން އަނދަމުން އަންނަތަން ފެންނާތި. ދެކެވަޑައިގަންނަވާ ރާގު ވިދާޅުވަން ހުއްޓާލެވު ޖަންގަލީ ޖަނަވާރު އެކަތި އަނެކައްޗަށް ބަލާހާ ތެޅިގަތް ވަގުތު، ރާޖްރާނީގެ ލަސްކަރުގެ މީހުން ނިކުމެ އަރްނީ ސަވާރާ ކަތަނީ ސޫފީގެ ތެރެއިން އެތައް ބައިވަރެއް ހިފާ ހައްޔަރު ކުރީ. ރަށުން ނިކުތް މީހުންނަށް އެނގުނޭ މިއޮތީ ފަހަރުން ރާޖްރާނީ ދެރަވެއްޖެކަން. ދެރަވެއްޖެކަމުގެ އަތްތިލައިން އަތްތިލަ ޖަހާލި. ޖަހާލީމާ މުންތާޒު އަނބުރާލާ